มารีวิวในส่วนของหม่าล่านะคะ เบิ่งคลิปไปก็อยากกินไปนะคะ โอ้ย อยากไปจีนแล้ว คิดถึงเมืองจีนแล้วนะคะ เพราะว่าอยากไปกินหม่าล่า ตอนอยู่จีนน่ะ นุ่นกินหม่าล่าแบบอาทิตย์หนึ่งประมาณสี่ห้าเทื่อได้นะคะ เพราะว่าเสพติดมาก หม่าล่าที่อร่อยสำหรับนุ่นนะ นุ่นว่าของสงสิงเด้อแซ่บ มันจะเผ็ด เผ็ดแบบเผ็ดตายอะ แล้วก็ซา ก็คือแบบมันเป็นรสที่แบบอร่อยมาก ทุกคนต้องไปลอง เขาละบ่หวงเครื่องเทศเนาะ แล้วก็ขนมอันนี้เด้อ ไปทุกครั้งคือต้องสั่งนะคะ อร่อย ผู้ใดไปกินหม้อไฟนะคะ ลองสั่งเบิ่ง แต่ว่าจำชื่อบ่ได้นะคะ ว่าชื่อหยัง เอารูปอะไปเขาเบิ่งก็ได้ มันอร่อยจริงๆ อันนี้ก็คือปลาข่านะคะ ว่าแต่เมียอยากกินไปนำเบิด แต่นายเอิญสิกินเผ็ดบ่ได้นะคะ นางสิเอาไปต้มใส่น้ำซุปใสก่อน พอมันสุกแล้ว นางสิเอาไปจุ่มหม่าล่า พอให้มันแบบได้รสชาตินะคะ แต่นายเอิญเนี่ยสิบ่มักกินน้ำจิ้มนะ ส่วนใหญ่นางสิกินแต่แบบพวกวัตถุดิบไปเลย นางบอกว่าอยากลิ้มลองรสชาติของวัตถุดิบว่าซั้น เว้าปานหนังเอาโลด